গেল। আফজল কই বেটা? ও আফজল। আফজল। চাচাজি, ডাকছইন নি? কিতা বেটা? তোরে ডাক দিলে দেখি একবারও ঘরো মিলে না, একবার অইলে অউ গেইট থাকি দৌড় মারি আস, আর নাইলে হউ গেইট থাকি দৌড় মারি আস। কিতা বিষয়? তারে নু গেইটর দারোয়ান রাখছো, অউ হনো বই থাকে আস্তা দিন। কিতা রে? আমি কিতা তোরে দারোয়ান হিসাবে রাখছি নি? ই গেইটো বই রইছ কেনে খানোখা? চাচাজি, অনেক মানুষ গেইট থাকি আইয়া ফিরিয়া যায়গি, মনে করে আপনে বাড়িত নাই। ও আচ্ছা, আচ্ছা, মানষর সেবা করে খাড়াইয়া নায় নি? কইতে, মানুষ তো আইতে দেখি না। টুকটাক সাহায্যর লাগি যেরা আয়, এরারে চাচির গেছ থাকি পয়সা নিয়া বিদায় করি দেই। হে কিতা হাছাউ কয় নি জাহানারা বেগম? হাছাউ কর হে, প্রায় সময় আমার গেছে 1500 টেকা নেয়। এর বাদেও আর কুনু মানুষ যুদি আমার গেইট পর্যন্ত আইও অয়, তে তারে বাড়িত লই আইবায়। হুনো আফজল, সব মানুষ সাহায্যর লাগি আয় না, কিছু মানুষ আমারে দেখার লাগি আয়। জি চাচাজি, ইলা কেউ যুদি বাড়িত আয় আর আপনে বাড়িত থাকইন, তে তো দেখা করাই। আমি বাড়িত না থাকলেও যুদি কুনু মানুষ আয়, হয়তো তারে অফিসো পাঠাইবায়, আর আমি যুদি বাড়িত না থাকি, তে কইয়া দিবায় আমি কুন টাইমে থাকমু, অউ টাইমে আইতো। আন্তাজে মানুষরে আটাইও না। জি চাচাজি। আচ্ছা, এখন কুনু মুখা যাইতা নি বারইয়া? যাইতাম আছলাম তো বিচারো, কিন্তু মনাইরে তো দেখা যায় না। চাচাজি, মনাই ভাই গেছে ফুলই বেটির টিনর টেকা দেওয়াত। কালকে দেওয়ার কথা আছিল না নি? গতকাইল লইয়া যাইতো, তে আইজকু লইয়া যাইতো কেনে? আমি তো গতকাইলউ তারে টিনর পয়সা দিলাইলাম। কাইল আস্তা দিন মেঘ আছিল, তে হে যাইতো আছিল কিলা? হায় রে হায়, অউ মেঘর দায় তো টিনর পয়সা দিলাম। মানুষর যুদি সময় মতো কামো লাগলো না, ইতা টিন দিয়া টেকা দি কিতা করতো? আসলে চাচাজি, ছাত্তি যখন আছিল, আমি কইছিলাম যাগি, হে কয় পেটো মুড়া মারি দিছি। হুন বেটা আফজল, নির্বাচনর সময় তো তুইও আছলে, ঝড় তুফান না মানিয়া মানষর দরজায় দরজায় গেছি ভোটর লাগি, আর অখন মেঘ তুফানর দুয়াই দিয়া পারমু নি? আচ্ছা বাদ দেউক্কা, গেছে তো হে পয়সা দেওয়াত। আপনে নু কইলা কই বিচারো যাইতা? ও বেটা, বাড়িত কুনু কাম না থাকলে আইও আমার লগে। চাচাজি, বাড়ি নু একলা বা, আর গেইটেদি তো খেয়াল রাখা লাগবো। ওই, ওই, এক কাম করো, তে বাড়িত একলা, আইও তুমিও আমার লগে নাকি। ও হুন বেটা তোর চাচার মাত, আমি বুলে তার লগে ইউনিয়নো যাইতাম গিয়া। ও হুন তো চাই, গেলে কিতা অইলো? বেটি মানষে কিতা ইউনিয়ন চালাইতো পারে না নি? আস্তা দেশ চালার বেটি মানষে। চাচাজি, আগামীতে চাচিরে ইলেকশনো খাড়া করিলাইমু, যেতা আছে নসিবো। ই কিতা কছ বে? আমারে থইয়া তোর চাচিরে কেনে ইলেকশনো খাড়া করতে? আমি কিতা মরি যাইমু ইলা কুনু খবর পাইছত না কিতা? জি না, একটা কথার কথা কইলাম আর কি। এরে, বেশি পাকনা অইস না, সেবক অইয়া থাক, চামচা অইস না। আচ্ছা, এক কাম করো, সবর যখন কাম আছে, তার আমি একলা একলাউ যাইগি। এরে, যাওয়ার আগে আয়াতুল কুরসিটা পড়িয়া যাও। ওই, পড়িয়া দিতাম, ওই এক কাম করো, তুমি আমারে পড়িয়া দিলাও, আগে দেখতাম বাবা কুনু বায় বার অইলে, মাইজিয়ে পড়িয়া দিতা, পড়িয়া দিলাও। আচ্ছা, তো যাইরাম, ও বেটা, এক কাম করবে, কেউ যুদি বাড়িত আয়, তে বাড়িত আনলে বুয়াই, শরীরটা খারাপ, আমি বেশি সময় থাকতাম না, আমি আইরাম। চাচাজি, হ্যাঁ? আপনার শরীর খারাপ আগে কইবা না নি? ই শরীর খারাপ লইয়া অফিসো যাওয়ার কি দরকার? বাবা রে, মানষে আমারে কত আশা করি চেয়ারম্যান বানাইছে, সামান্য অসুস্থতার বান ধরিয়া ঘরো বই রইলে অইবো নি বেটা? কুনু শরীর খারাপ লাগে, তে মনাইরে ফোন দিয়া পাঠাই দেও। অউ এক মাত মাতলায় জাহানারা বানু, হে কিতা চেয়ারম্যান নি? আর আমার কাম কিতা হে করিলাইলে অইবো নি? কত মানুষ আইয়া বই থাকে, আমারে দেখার লাগি, খালি মায়ার খাতিরে, বুঝছো নি? আমি চাচি গেইটো যাই, না কিগু আইয়া হামাই যিবো। আচ্ছা রে বাবা, কুনু দরকার পড়লে আমারে ডাক দিস। জি আচ্ছা। আসসালামু আলাইকুম চেয়ারম্যান চাচা, কই রওনা? ই কিতা কও বা? তুমি নু আমারে ফোন করি কইলা, ইউনিয়নো বিচার একটা। চেয়ারম্যান সাব, ইগু আমি কাবার দিলাইছি, গেইট ফালাই দিছি, তো বেড়া তো আরেকটা লাগি গেছে। আরে বাবা, দুনিয়া যতদিন আছে বেড়া একটা না একটা লাগি রইবো। কিতা লাগছে কও চাই হুনি? ওবা, পুবর পাড়ার সাদ্দামে তার বাপ কিবরিয়ার বাড়ি মারি কল্লা পাঠাইলিছে। হে, কিবরিয়ায় তো আমারে বাজারো কইয়া কাইল কইছিল রে বো। এর আগে কিতা তারে কাম লইলো নি? জি অয়, চাচিয়ে ফোন দিয়া কইরা আপনারে যেলা অউক লইয়া যাওয়া লাগি। এরে বা মেম্বার বেটা, ফুয়া ইগু বড় বেকায়দা। আমি গেলে আরবার মারি দিবো নে, গুসা উঠি গেলে বুঝছো নি, এরে দুনিয়া থাকি তুলিলাইমু। এক কাম করো, তুমি দেখো ইগু শেষ করতায় পারো নি। ইগুরে তো আমার ডর করে, কথাবার্তা হুনে না। আহা, যাত্রা মারি ধরবায়, ডরাও কেনে? তুমি জোয়ান মানুষ, তুমার লাখান জোয়ান থাকতে কতগুরে ধাক্কাইয়া মারছি বেটা। আসলে চেয়ারম্যান সাব, আপনে লগে গেলে সাহস পাইলাম অনে। আইউক্কা আমার লগে, আপনারে ধরি ধরি লইয়া যাইমু নে। না বেটা, ধরি ধরি নেওয়ার মতো কুনু ব্যারাম আমার নাই। এর এক কাম করো, তুমি যাওগি, যদি না পারো তে আমারে কল দিয়া, মনাইরে পাঠাইমু নে। তে আচ্ছা চেয়ারম্যান সাব। কিতা বেটা, হারাই গেলে কেনে? চেয়ারম্যান সাব, একলা যাইতাম সাহসে দের না। বাবা রে, আমি ইউনিয়নর চেয়ারম্যান, তুমি আমার ওয়ার্ডর মেম্বার। ই গুর্দা ছাড়া মেম্বার কিগে বানাইলো বেটা তুমারে? চাচা, মুনাইরে লগে দিলে একটু ভালা অইতো। তারে পাঠাইছি ফুলই বেটির বাড়িত, তুমি একলাউ যাও, কুন্তা অইতো নায়। তে আচ্ছা চাচা, আপনে বাড়িত গিয়া বিশ্রাম নেউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। অখনকুর ফুয়াইন তো দেখবায় তুকুম বেশি, কিন্তু সাহস কম। তুমরার লাখান থাকতে কতগুরে ধাক্কাইয়া মারছি রে বাবা। তাই আমারে দেখিলে লেঙ্গাত লেঙ্গাত করে, ওরে লেঙ্গাত লেঙ্গাত করে। আমার মুখে চাইয়া তাই মুচকি হাসি মারে রে, লেঙ্গাত লেঙ্গাত করে। হায় রে হায়, দুনিয়া লীলা খেলা। হ্যাঁ? ও মনাই, অনো কানো খাড়াও রে বা? বাবা, হ্যাঁ? তুমি কার লগে মাতলায়? সালাম আলকি নাইনি? আদব কায়দা কিতা তুমার মা বাপে হিকাইছইন না নি? অউ তুমি যে সালাম করিয়া মাততা আছলায় নিয়মে, কারণ অইছে গিয়া তুমি নেতার ভাতিজার লগে মাতরায় বা। ইয়া আল্লাহ রে বাবা, ভুল অই গেছে রে বাবা। ও মনাই বাবাজি, আমি চেয়ারম্যানর লাগাল খান পাইতাম আছলাম, আপনে কুনু সুযোগ সন্ধান করিয়া দিতা পারবা নি? না, না, হি যাইতায় ঠিক আছে, বুঝছো নি? কিন্তু চেয়ারম্যান আওয়ার লগে লগে যে পাইলিবায় চেয়ারম্যানরে, ইখান ভাবলায় কিলা? ও মামা, ইগুরে মাতিয়া লাভ নাই। আমরা চেয়ারম্যানর বাড়িত যাই। না গো মাই, বুঝছো নি? ও তাই বর্তমান দেশরে জ্বালাইয়া খাইরা, আর চেয়ারম্যান অকলর দুষ যায় না, বুঝছো নি? অইলে, না, না, আপনার কথা ভালাউ কইরাম, ও বাবাজি, কুনুমন্তে আমারে লাগাল খান পাওয়াইয়া দেও না কেনে রে বা। মুখ। এই, কিতা কইলে গো? কিতা কইলে তুই বিয়াদব পুড়ি? তুই জানোস না আমি মনাইর পাওয়ার? তুই জানোস না কতখান পাওয়ার আছে? আমি ইচ্ছা করলে এই মুহূর্তে চণ্ডীফুল তনে সারা সিলেট শহর অবরোধ লাগাই অফ করিলতাম পারমু। আমি নেতার ভাতিজা বেটি, কিতা মাতো? ওই, ওই, নেতার ভাতিজা অকলর ইদানিং বেশি পাওয়ার থাকে। অইলে রে বাবা পারবা, ই সাহস আছে, ই শক্তি আছে তুমার। অইলে আমি যে গাটো আটকিছি, অখান থাকি উদ্ধার করি দেও না কেনে। আচ্ছা, অইছে রে বাবা, কিতা দরকার চেয়ারম্যানর লগে আমারে কইছে? আর ইগু তো বড় বিয়াদব, ইগু বড় বিয়াদব পুড়ি। তুমি আমারে কও যান খুলাসা করিয়া সব সমস্যা কিতা, আমি আর নাইলে সমাধান করিয়া দিতাম পারমু, কও আমারে। ও ভাই, তুমি পারতায় না রে বা, আমরা চেয়ারম্যান সাবরেউ দরকার। ও মামা, চল রে বা, চেয়ারম্যানর বাড়িত যাই। ও গো মাই, ওই, চল, চল, বুঝরাম সকলতাউ। ও গো মাই। ওরে, এই, এই! আরে, ইয়া আল্লাহ, ই কিতা মাতস বেটা? একবারে জান নিছলে দিও বেটা। ই কিতা, ই কোথায়? কই যাইতে আছলে? আমি তো কই রে বাবা, চেয়ারম্যান সাবে তো চিনইন, তোর লগে মাতিয়া সময় নষ্ট করার কাম নাই, ডাইরেক্ট যাই কি তানর বাড়িত, আর গিয়া পাইলিতাম পারি। ওই, ওই। ডেলডেলা মুখ আর বেলবেলা মাত যেন মনো ধরে না মাতরা, হি? চেয়ারম্যানর বাড়ি কিতা তুমার বাড়ির এখান নি, জেসা মেসার বাড়ির এখান নি, বেল্লাত গিয়া হামাই গেলা, বেল্লাত গিয়া হামাই গেলা, যেবলা মন চায়, এ রে হুনো। ইলে কটাই চেয়ারম্যান, আমার চাচাজি, লে যে যাইতাই যে বাড়ি ঘর নাই, বুঝছো নি? হামাইতে অইলে পারমিশন লাগবো, এর মাঝে অইছে গিয়া তুমার সিগনেচার দেওয়া লাগবো, কত তো আড়াইশ কুড়াইশ আছে, বুঝছো নি? এ রে হুনো, চেয়ারম্যানর নির্বাচনর আগে যে বেলবেলে হামাই গেছে, মনো করতো হামাই যাবা, কত নির্বাচনর সময় নাই, বুঝছো? ও বেটি, ইটা কিতা মাতে, অতাই মনো কয় চেয়ারম্যান সাবর কান্দা ভিড়তে দিরা না। এই, রাস্তা ছাড়বে নি না? চড় মারি কানাই লাল করিলতাম। ও সোনার মাই দেখরায় নি, ইগু তো দেখা যাবে মন্তাজা আগুনর লুক্কা, এই কিতা গো? কার লগে কিলার মাতরে, ই বিয়াদব খানোর, যে গাছ পাকনা ফুড়িন্তর এখান লেঙ্গাত লেঙ্গাত করায় না নি, এ রে। চিনো না তো মনাইরে, কেসকো মনাই ইগু, হ্যাঁ, মাফ পাইছো না এখন, মন্তাজা বুঝাও বা। আচ্ছা রে বা, বাবা, পুত নুরু, আমরার ভুল অই গেছে, মাফ করি দিলা, বুঝছস নি? অখন না নি, আমি চেয়ারম্যানর লাখান কিলা পাইতাম রে বা, একটুকটা সাহায্য কর রে বা। আইজ যুদি চেয়ারম্যানর দস্তখত পাই না, তাইলে আমার ভাগ্নি গুতার চাকরি গেছে রে বা। ও মামা, ইলা অইতো নায়, বুঝছো নি? কত সময় ধরি ফেরফেরি করে খালি হুনরাম। এই, তুই কিতা চেয়ারম্যান নি? দেখি মামা, তুমি হরো চাইন। কিতা হরো? এই, কিতা? এই, তুই কিতা চেয়ারম্যান নি? অত সময় ধরি তোর সহ্য কররাম। হায় রে হায়, অখান ছাড়, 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 ইয়াল্লা, ইয়াল্লা, ইগু তুমার ভাগ্নি আনিবা। ও, তাই তো। সলিমা, তাইর মার নাম সলিমা না নি? হ্যাঁ। হায় রে হায়, তুই তো সাবুদ্দিন চাচার ফুড়ি বে, বুঝছস নি? তুমরার লগে আমরার কত সম্পর্ক, তুই হয়তো জানোস না, আমারে চিনতে না তুই। আচ্ছা, আচ্ছা, হুন, হুন, যাইতে চেয়ারম্যানর কাছে যাগি, যাগি। চাচা, যাও গি। আচ্ছা, যাও গি। আই, আই। আর কোনোদিন ইতা করবে না। আচ্ছা, আই। আচ্ছা, উনি যাই। আই, না, আই, গো, আই। উনি যাবে। নাম্বারটা দে, নাম্বারটা দে। এ, ওরা বিয়াদবর একটা সীমা আছে। নাম্বারটা তো দিলে না, বাক্কা সুন্দর সুন্দর তো আছে। যা, যা, যা। যা, গিয়া দেখ, ইখান আফজল খাড়া। হামাইতে পারতে না। ঠিক গিয়া আরো টেকা দাবি করবো হামাইতে। এমনে ঘুরি যাইবে আমার গেছে। বাক্কা সুন্দর আছে। মোবাইল নাম্বার পাইলে তো রাইত মাতলাম। ওই তো কি ঘুমাইতাছে। ও বেটা, ও বেটা, চেয়ারম্যান সাব বাড়িত নি? মন্তাজ চাচা, তুমি তো নামাই লাগিলা। বারো, বারো, বারো। এ, উবা বেটা। বারো, বারো। হায় রে হায়, আমরা তো চুর ডাকাইত না, চেয়ারম্যান সাবর গেছে আইছি এক দরকার। ইলা টেক্কা শুনি। টেক্কাইমু না নি বা? তুমরা আনামাতি গেইটর ভিতরে ঢুকি গেলায়। নিশ্চয় তুমরার খারাপ মতলব আছে, চুরি টুরির ধান্দা আছে। ও বাবা রে, আমার ভাগ্নি গুতা একটা চাকরি পাইছে, বুঝছো নি? ও একটা দস্তখত লাগে, এর লাগি আইছে, না কে কার আইতো রে বাবা? ও ভাই রে বা, একটা ব্যবস্থা করি দেও না, একটা দস্তখত লাগে, অইলেও না নি আমার একটা চাকরি অইযিবো। আমার লগে মাতিয়া লাভ নাই রে বা মন্তাজ চাচা, চেয়ারম্যান সাবর লগে দেখা করতে অইলে, দস্তখত দিতে অইলে টেকা 5000 লাগবো, আছে নি? ও বাবা রে, অত টেকা পাইতাম কই থাকি বেটা? চেয়ারম্যানরে তো অত শ্রম দিয়া বানাইছি আমরা, মনো করিলাও চেয়ারম্যান সাব আমরার খেদমতো থাকতা। অখন দেখা যায় যেবায় যাই খালি টেকা, যেবায় যাই খালি টেকা। চেয়ারম্যানে তো বেটা আমরারে খুব মায়া করইন। চেয়ারম্যানর কান্দাত গেলে দেখি ইতা কুনুদিনও কইন না। আর তুমি তার নয়া নয়া অখান বার করো, অত টেকা আমি পাইতাম কই? ও মামা রে বা, টেকা 2000 দিলাও রে বা, টেকা 2000 না দিলে তো বুঝো না নি, চেয়ারম্যানর চামচা। এক টেকাও লাগতো নায়। কত কষ্ট করি ভোট দিছি, মন্তাজ আলী বেমার আছলা, এর বাদে উঠিয়া গিয়া চেয়ারম্যান সাবরে ভোট দিছি। চেয়ারম্যানর আদর্শ আছে বেটি। ইতা মাতিয়া লাভ নাই রে বো, আমার উপরেদি আরেক গার্ড আছে। টেকা 5000 যদি দলা করতায় পারো, তে মনাইর গেছে যাইও। তিন গার্ডে তালা নয়টা আছে। হউ চুরা বাইচ্চার মাত মাতরায় নি, হউ চুরা বাইচ্চা অলা কত পাইছে, বইয়া অলা নান্দি বিন্দি মাতের নানি। মন্তাজ আলীয়ে তানরে অলা কুনদিন নানি আংটার ভিতরে হারাইবা। আর চেয়ারম্যান সাবরে অনাইনটা কইমু, চামচা অকল কেনে রাখিয়া থইছো, জনগণ আইয়া ঢুকতো পারে না তুমার বাড়ি। এরকম ভাই, চিন্তা করিস না, বুঝছস নি? মামা আছি, দস্তখত দিতা নায়, দরকার অয় উপজেলাত যাইমু, এর বাদেও চেয়ারম্যানে বুঝবা তাইন কিতা কররা। তুমার উপজেলাত না কফজেলাত তুমি যাও। তুমার গুন্ডামি ইনো খাটতো না। যাও রে বাবা, গেইটর বাইরে। কিতা যাইতাম কি বেটা? কই যাইতাম? তুমি তো কাম বালা কররায় না। ই সময় আইবো, ই সময় আইবো বেটা, ই সময় আইবো। বুঝমু আমি। বেশি ভাগো, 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 গুন্ডামি বাইরে। বেশি দি। ভাগো। আহ, বাপ রে বাপ। এক ফাফড়া দূর করলাম। টেকা যারা আইছইন চেয়ারম্যানর লগে দেখা করতা, অত সুজা নি? সমাজ, সামাজিকতা অনেক উন্নত অইছে। ও দেখো, আমি যাইবার আগে সবটা শেষ। এটা কই গেলায়? ও ভাইয়া, আগে মানষে পাঁচবার, ছয়বার বৈঠক করতো। কিতা অইলো? কইলা না কই বিচারো যাইতা, আইলায় দেখি। না, বিচারো যাওয়া লাগছে না। আমার মেম্বার অকলে একটু সমাধান দিলাইছইন। তুমার মুখর ইতা কিলা লাগে, শরীর খারাপ না কিতা? ওই, শরীর একটু খারাপ লাগে। আর শরীররও দোষ কিতা? বয়স তো আর কম অইলো না, অখন তো বেমার আজার একটু অইবো। এর লাগি তো তুমারে কই, মানষর সেবা তুরা কমাইয়া নিজরও একটু খেয়াল রাখো। ই কথা কইও না জাহানারা। এই মানুষ যুদি না থাকতো, তে আমারে চেয়ারম্যান বানাইলো না কে? নিজর শরীরর বায় না চাইয়া তারার দেখা আমার দায়িত্ব। কেনে? কাম কাজ করার লাগি কত মানুষ রাখো, তুমি একটু আরাম করো না কেনে? অয়, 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 চাচাজি, চাচি তো ঠিক কথা কইছইন নি। আমরা তো আছি না নি বা, তুমার কাম কাজ দরকার যেটা আছে, ইটা আমরা করমু বা, তুমি রেস্ট নেও। আচ্ছা, অইছে, ইতা বাদ দে, কিতা করবায় বুঝরাম। ও ফুলই বেটির বাড়িত গেছলে নি? চাচাজি রে বো, গেছলাম তো বেটির বাড়ি, বেটির চালর পয়সা দিতাম করি। গিয়া দেখির বো চাচা, উঠছে নি, দরজা উরজা সারা ঘরর ভাঙ্গিয়া পড়িছে। এর মাঝে উঠিয়া কর 2-3 দিন ধরি উপাস, খাইতেও পারের না। অতা দুখ হুনিয়া তুমার যে আরো 10,000 আছে না নি আমার জেবো, ও 10,000 নু তুমারে না জিগাইয়া দিলাইছি আমি চাচা। বালা করছস, আমারে জিগাইলে কইলাম অনে দিলাইতে, বুঝছস নি? মানষর সেবা করতে ডরাস না বেটা। এরে গো, হে তো দুখ দরদ বুঝিয়া টেকা দিয়াইলো। অয়, অয়। তুমি একবার গিয়া জিকা করি আইও, ঘর দুয়ার ঠিক করছইন নি তারা? আর জিগাইতাম কেনে? তারারে দায়িত্ব দেওয়ায় তো আমি নিশ্চিন্তা। আচ্ছা রে মনাই, তুই আরো সাইডো বায় একটা চউখ রাখিছ, আর কেউর কুন্তা লাগবো নি? চাচাজি রে বা, ইতা লইয়া তুমি খানোখা টেনশন করিও না। আমি চতুর্দিকে চউখ আটাইরাম, বুঝছো নি? যার যেটা লাগের আমি করিয়া যাইরাম, বুঝছো নি? আগামীতে তো তুমি বা আর ভোটো লাগি যাওয়া লাগতো না, তুমি এমনেউ পাস। হায় রে হায়, আমি ভোটর চিন্তা কররাম না। আগামীতে আমারে ভোট দিলে দেউক, না দিলে নাই। আমারে যখন চেয়ারম্যান বানাইছে, আমি তো আসলে তারারে, মানে, হক অনুযায়ী আমি সেবা দিতাম পারলাম না। নাহি, সেবা করো, তবে আল্লার বাঁচাইয়া নিজর বায় তুরা খেয়াল রাখিও। আহা, রাখমুনে। ও মনাই, এক কাম কর, আইছস যখন আয় আমার লগে, একটু বারাখান চক্কর দিয়া আই, বুঝছস নি? ও একটু আগে নু আইলা, হিবার অখন কই যিতায় বারইয়া? হায় রে হায়, একলা দেখিয়া গেছলাম না। এখন মনাই যখন আইছে, তে কয় একটা কাম সারিয়া আই। আচ্ছা, যাও, আল্লার হাওলা। ও মনাই, তোর চাচার বায় একটু খেয়াল রাখিস রে বা। হায় রে গো মাই, জি, আমি যত সময় চাচার লগে আছি, তুমি কুনু টেনশন করিও না, বুঝছো নি? সব তুমার আমার বায় যাইবা। আচ্ছা, অইছে, অত ফাম দিস না, আল্লার হাওলা। ফাম দিস না। হুন আমার কথা। আল্লাহ, হেরানি অই গেছে। অনো কত বই বইয়া জিরাইছেন, আর জানে জানেন না। কিলা যে চেয়ারম্যানরে পাই, অতটা দিন ধরি দৌড়িরাম। চামচা কয়েকটা রাখি দিছে, হিতায় কান্দা ভিড়তে দেয় না, কয় বুলে 5000 টেকা লাগে। হায় রে চেয়ারম্যান, আর যাইতায় নি ভোটর লাগি, অউ চামচা অকলরে লইয়া তুমি তুমার পাস করো। আসসালামু আলাইকুম। ও চেয়ারম্যান সাব, বালা আছইন নি আপনে? ওই বালা, কিতা খবর? হে আল্লাহ, আমার যে কত ভাগ্য, আপনারে যে ইলা পথো পাইলিমু আমি কল্পনাও করছি না। ইতা কিতা কও বা মুন্তাজ আলী? আমারে পথো পাইলিবায় কল্পনাও করছো না। আমি তো বা তুমার তান চেয়ারম্যান, আমি তো আসমানর চান নায় বা। হয় রে বাবা, তুমি কই যাইতায় যাওগি। অখন চাচা যাইতা আরো জাগাত, যাওগি কই যাইতায়। আমারে ডিস্টার্ব দিও না। তোরে কেউ মাতাইছে নি? আমারে হুনতে দে। মুন্তাজ আলী কওছাই কিতা? কিতা কইতাম চেয়ারম্যান সাব, কইবার লাগি তো আমি আপনারে পাগলর লাগাল তুকাইরাম, অইলে আপনার লাগাল পাইরাম না। ও মুন্তাজ আলী, আমারে পাইতায় না কেনে? ইতা কিতা কও? আমি তো সবসময় বাড়িত থাকি, আর সময় মতো ইউনিয়নো যাই। হায় রে হায়, ও বা, ই বেটার মাত ধরিয়া লাভ নাই, ই বেটা অইলো পাগল, বুঝছো নি? আধা মেন্টাল। তা কত জনে কত দরকারে তুকে বা, কুনু যদি দরকার থাকে, তাইলে অফিসো বা বাড়িত যাইও তুমি এক চক্কর, অখন যাইতাম গি আমরা? ওই, ওই, অফিসো নাইলে বাড়িত গেলে পাইবায়। কে কইছে আমারে পাইতায় না তুমি তাইন? তুমি তাইন পাইবার লাগি আমারে চেয়ারম্যান বানাইছো। ও পাইছি যে ফটো নানি আপনার, ইটা আমার সাত জন্মর ভাগ্য। আর যে ইলা পাইমু করি মন্তাজ আলীয়ে বুঝিরাম না চেয়ারম্যান সাব। ও বা, খালি উল্টা পাল্টা কিতা উলজল মাতো, হি? কইলা নি চাচাজি অখন যাইতে আছে কাত। অখন চাচাজিরে তো কইলা তুমারে, হয় তুমি বাড়িত যাইতো, আর নাইলে অফিসো যাইতো। আর নাইলে তো চাচাজি না থাকলে আমি তো আছি আনি বা। ওই, ওই, তুই আছত, তুই আছত করিউ রে বাবা, মন্তাজ আলীর অত চিন্তা, নাইলে কুন দিন ইতা দূর অই গেলা অনে। ইতা কিতা কস রে মন্তাজ আলী? আমি তো আসলে কুন্তাউ বুঝরাম না। এরে, জটিল কুন্তা নি? জটিল কুন্তা অইলে কইলা রে ভাই। জি অয় চেয়ারম্যান সাব, বাক্কা চিন্তা লইয়া ঘুররাম। অউ কি আমার যে বাগনি পপি, তাইরে তো দেখছইন মনো কয় আপনে? ওই, ওই, চিনি তো। ইগু তো বাক্কা শিয়ান অইছে, বিয়া শাদি লাগাইছস নি? হায় রে বা, চাচাজি তুমিও বুঝো না। ও বা, তুমার বাগনির কিতা সহজ সমস্যা, বুঝছো নি? তুমি অফিসো আর নাইলে বাড়িত যাইও। যাও গিয়া অখন কই যাইতায়। ওই, তাইরে লইয়া যাইও। চাচাজি অখন আটউক্কা, আমরার দেরি অই যার। ও বা মন্তাজ চাচা, মনো করিয়া তুমার বাগনিরে লইয়া একবার যাইও চাই। বুঝছো নি আমার কথা? দরকার অয় আমার বাড়িত যাইও গি। ইতা দরকারি কথা ফটো মাতলে তো অইতো নায়। সময় মতো আমার বাড়িত যাইও, তাই আমি অখন যাই গি। আচ্ছা, আমি এক বিচারো বারইছি। আসসালামু আলাইকুম। গুলাম বাইচ্চা চামচায় মাততেও দিল না। অলকমো রাখি দে যাতা মারি। তুই বাঁচিয়া থাকতে নি মন্তাজ আলী আর চেয়ারম্যানর বাড়ি যাইবা। হায় রে কপাল। কিতা বা কাচ্চি বিরিয়ানি ফুয়া, যাইরায় গি নি বাড়ি থাকি বারইয়া? ওই রে বাবা। হ্যাঁ? কিতা রে? হ্যাঁ? দুমা বারয় কিতার লাগি? ও, গরম ভাত খাইছি তো। ও দুমা, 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 দেখো, দুমা। বা করিয়া আছাইন। ও তুলনা বানু। তুলনা বানু। ও ভাই, বারইয়া আছাইন। এই, এই, ভাই, চা। হ্যাঁ। দেখি, তেন, ও, কিতা, কিতা, হাউ, কাই আছে দুনিয়া লইছো কেনে? কিতা অইছে? আও, হুনো, চাইন লইমু না নি। ওই দেখ, নাকে মুখে দুমা বারর, হে বুলে গরম ভাত খাইয়া বারইছো, কান্তা বুঝছাইন বালাইল্লাই। কিতা রে? এ তোরা তো কিতা? ও গুলাম বাইচ্চা রে, ও গুলাম বাইচ্চা, কতদিন তোরে কইছি, ইতা গু যুদি তুই খানি হিকছস তে মা বাপ একটু মানিয়া তুই চিবাই চাবাই গিয়া খাস না কিতার লাগি, এ? আচ্ছা, এগুর মাত বাদ দেও। তুমি নু গেলায় বাগনিরে লইয়া, তে চেয়ারম্যানর লাগাল পাইছলায় নি? চেয়ারম্যানর লাগাল পাইতাম নি? ফট্টেস, যে দলাল অকল রাস্তাঘাটে থইছে, তিন দলালরে থইছে নানি, তিন খানো নয়টা তালা মারিয়া, বুঝছো নি? অইলে কি দুই দলালরে পাইছি, এগু অইছে কি আফজল, আরোগু অইছে নানি মনাই, আর আরো দলাল যে কে, আমি তো তুকাইয়া পাইরাম না, যুদি পাইতাম নানি, তানরে লাঠির বাড়ি দি একবারে কবজ করলাম অনে জান। ও মামা, আমার তো মনো অয় 3 নম্বর দালাল তুমার মতোই। আস্তা দিন কই থাকে না থাকে, কুনু খোঁজ খবর নাই। এই পপি, এই পপি, মুখ ঠিক করি মাত কইলাম, মুখ ঠিক করি মাত। এই, এই গুলাম বাইচ্চা, ফালা, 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 ইতা কই দেখছস, হে? না গো সোনা, আমার ফুয়া ইতাত নাই, বুঝছো নি? ও আকি তুরা টান মারি দে চিবাই চাবাই গিয়া দুই একটা, আর কুনতা হে করে উরে না। আর তুমারে কই, তুমার যুদি কাগজ এখান দরকার, তুমি দালালর আতো পড়ো কিলাখান? তুমি চেয়ারম্যানর কাছে সরাসরি কুনু লাখান কি যাইতে পারো না? আর দালালরে যুদি তুমি পাইছো, তে তো তুমি যাইবার পথ খুলতায়, তালা তুলা খুলতে পারো না নি, কিতা লাগে ইতা করতে? তাফা লিঙ্গর ফুরির মাত হুনো বে, আমি তুকাইতে কিতা কম তুকাইছি নি? বাগনি গুতারে লইয়া রাউর বাইচ্চার লাখান রাস্তায় রাস্তায় ঘুরাইরাম, অইলে আকি চামচার বাইচ্চাইন্তর কারণে বাড়ি ঢুকতাম পাররাম না। আর তুই কইরে আমি কিতা করি, কিতা না করি, ইউনিয়নো বইতাম পারি না নি। হিবায় যাইতে দেয় না, তে কি আমি ঢুকতাম আছলাম কিলা? ওই গো মামি, খালি পদে পদে খালি চামচাইন। ও মামি, শেষ পর্যন্ত আমার মনে হয় চাকরিটা আর অইতো না। কিতা কইবায় গো মাই, যেখান কপালো আছে ওখান অইবো। আর দরজা লাড়াইস না, আমার ভাই রাগ করি। কিতা বো, কইছলাম 200 টেকা দিলাম, ওই চাকরি দিয়া দিলাইমু, দিলায় না, মরে এলাও, এলাও। ও, হুনো, আমার মরসাঙ্গি বুয়ার মাত হুনো, তানরে দিলাইতাম 200 টেকা, আমি দলাল অকলরে টেকা দিলাম। ও কিতা? তুমি তারে মারিয়া বিদায় করলা কিতার লাগি? তো কিতা করমু, দেখরা না নি কিলা নবাবজাদার লাখান মাতে, সরকারও খাইরি আর মাতে। সরকারও খাইরে কিতা? তুমি চেতিয়া আইছো বারা থাকি, তুমি দলাল পাইছো না, তুমি চেয়ারম্যান পাইছো না, তুমি আমার ফুয়ার গাত আত তুলে কিতা? এই, এই, মাতার আমার লাগি তুমি মাইর করিও না রে। হায় রে হায়, মাতার মিটার 56। আমি চেয়ারম্যানর কান্দা ভিড়তাম পারলাম না, চামচা অকলর লাগি। এর লাগি ফুয়ারে মারতায় নি? এই, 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 বেটিগুনি, তুই বেশি মাতিস না। ও, যাইরাম আমি চেয়ারম্যানর গেছে আবার। যাইরাম চেয়ারম্যানর গেছে, অকল জ্বালা করাই আমি চাইবাই। তুমি তো বুঝতায় না নি রে গো, আস্তাটা দিন আমরা চেয়ারম্যানর লগে দেখা করলে অইছে, বুঝছি। মুখ উখ একবার হুকাই গেছে, গরু আর কিছু খাইবে না, অত চিন্তা উন্তা করিস না। চাকরি অইতো নায় নি, অইবো, অইবো, অইতো না কেনে? অত সকাল আল ছাড়ি দিলে অইতো। পাইছি না, পাইবা না। কিতা বেটি, পপি? মন খারাপ করি বই থাকছস কেনে? কিতা অইছে? ও মামি, শেষ পর্যন্ত মনে হয় আমার চাকরিটা আর অইতো না, সারা জীবন তোমাদের বোঝা অইয়া মনে হয় তা। দূর হ বেটি, চাকরি অইতো না, কিতা মাতে ফুড়ি কিতা, এক চাকরি গেলে 10 চাকরি অইবো, তোর কিতা শিক্ষার অভাব না কিতা? ও, আমি বুঝছি তো, কিন্তু আমার ই চাকরিটা একমাত্র চেয়ারম্যানর দস্তখতর লাগি আটকি গেছে, ইটা তো মনরে বুঝাইতাম পারলাম না গো। কিতা করবে গো মাই, সব চাকরি তো আর ইচ্ছা করলেও করা যায় না, চাকরি তো মানষে যেটা চায় ইটা পায় না। এমন এক চেয়ারম্যান বানাইছে গাঁওর মানষে ভোট দিয়া, বুঝছস নি? লেমটন জ্বালাইয়া বেটারে তুকাই আমি বে না। না, না, পাইছি, চেয়ারম্যানর সন্ধান পাইছি। অইলে চামচা এগিয়ে কইছে, টেকা লাগবো 5000, নাইলে বুলে চেয়ারম্যানর কান্দা মিলাইতে দিত না। টেকা 5000 লাগবো? টেকা 5000 তুমি কুনান থাকি দিতায়? টেকা নাই করি তো কুনু ঘুষ উষ দিয়া তো বাগনিরে চাকরি দেওয়াইতায় পারে না, লইয়াইতায় পারে না। এর লাগি তো চেয়ারম্যানর কাছে অত দৌড়াদৌড়ি, একটা সিগনেচারর লাগি, সাইনর লাগি, হি? তুমি টেকা অনে 5000 কুনান থাকি বার অইতো, রুজি কুনানো আমরার? ফুয়ারে 200 টেকা দিতাম পারি না, টেকা 5000? ও মামা, বাদ দিলাও রে বা, আমার মা বাপ নাই, অত টেকা কে দিত? আমার বাগনি কি যে বলে, ই তো চামচার কথা কইছি বে তুমরারে। সবচাইতে বড় সৌভাগ্য অইগেলো, চেয়ারম্যানরে নানি পথো পাইলিছি। চেয়ারম্যান সাবে কইছইন কিতা জানো নি? কইছইন তান বাড়িত যাইতাম, কুনু সমস্যা নাই, তাইন সিগনেচার দিবা। অইলে অইতো মনাই চামচা, অগুর না বেশি মাততাম পারছি না। ও মামা, তে চলো রে বা, আইজও আমরা বিকালে যাইগি চেয়ারম্যানর বাড়ি। কাইল সকাল 11টার ভিতরে আমি ফরম জমা না দিলে আমার চাকরি অইতো না রে বা মামা। আচ্ছা বেটি, তুই চিন্তা করিস না, তোর মামুই যখন চেয়ারম্যানর লাগাল পাইলিছইন, তে তোর চিন্তার কুন্তা নাই, যাইবে, ও দস্তখত না কিতা লাগে লইবে, চাকরি তোর অইযিবো। আর যুদি গো মাই কুনু কারণে আজকে যুদি অয় না, তবুও তোর মুখ কালা করার কিচ্ছু নাই। দরকার লাগে আমি কাইল সকালে তোরে লইয়া যাইমু। আমি দেখমু গেইটো কে গিয়া আটকায়, গেইট ভাঙ্গি হামাই দিমু নানি। হাছা কইরা নি গো মামি? হাছা নানি, তে তোরে ভোট দিছি না? হাছাও। ও পাইছি আমার ডেরাম রে, ইখান আগে কইবে না? তোরে যুদি অতদিনে লগে লইয়া আরতাম নানি, গেইট ভাঙ্গি হামাই গেলো নে, তোর বাতাসেও গেইট ছুটি গেলো নে, আর হতা চামচা অকলে আটকাইতা, তোর দুমাইও দৌড় দিলো নে, গুলাম বাচ্চাই। অইছে রে বা মামা, ও লাগে না তুমি মামির লগে। লাগতা না নি তে, লাগতা না তে কিতা করতা? অউ মুখর জবান খান অউ আল্লায় দিছইন। অউ জবান খান লারাইন করি বুঝছো নি, অউ যে আড্ডি কগেছে আছে শরীলো, অক্সিন কেউ নেয় না, অক্সিন ছিল কুনে নেয় না। তুমিও গো মামি। আমি কিতা? অখন চুপচাপ নানি তা হাইজ্জা দরবার থইয়া, ইতা মাত কথা থইয়া, যাও ঘরো যাও গিয়া, টপ্পারি গোসল উসল করো, রেডি হও, বিকালে যাইতায় নানি। বাদে দেখবা যাওয়া অইছে না, দেরি অইগেছে, বেটারে আর পাইতায় না। ঠিক কইছো তুমি। না, ইখান অবশ্য আমার তুলনা বান্নি খারাপ কইছে না। বাড়িত আইয়া হামাইতে হুনছি উটকির গেরানে, বুঝছো নি, নাকর মধ্যে উঠে গিয়া। অইলে এখন সুন্দর এখান কথা কইছে, আস্তা দিনর মাঝে গো তুলনা বান্নি খাইছি না, খালি পেটর মাঝে খসলাইয়া ও খকি করে। অখন চাইরটা খাই, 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 যে পেটো ভুক লাগছে। আল্লাহ, তে খাইতে না, আমি তো রানছি, তুমরা খাইতে, আবার আমি কিতা লাগা বাড়ির বেটা লাগি রানছি না কিতা? আটো, আটো। আল্লাহ, তোর আওয়াজে আইয়া কইছি না খানির কথা, তোর আওয়াজ ছাড়া তুই মনে কর মারে। অইছে রে বাবা, ইয়া, আমার আটো করো, আটো। আচ্ছা, আও, আও। খাইছি না, কিছু, আও। আও, ভাত খাইতাম, আও। ওই বা, মেম্বার সাব, মেম্বারি পাইয়া দেখি আমরারে ভুলি গেলায়। কিতা বে? তোরে ভুলতাম কিতা? তোরে কিলা মনো রাখতাম? আস্তা দিন খালি পাতা কচলাস। রমজান আলী, একটা কথা তুমি চিন্তা করো, আইজ যুদি ডিজে মতই মেম্বারিত খাড়া অইতা, ফাস, ফারাফারি ফাস, হ্যাঁ? কিতা করছইন তাইন? নিজে না খাড়াইয়া রমজান আলী তুমারে খাড়া করি ফাস করাইছইন। ওই, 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 তুমি খাড়াইলায় না, আর মানষে তুমারে ভোট দিলো নে। আর তুমি বাদে মানষরে নিয়া সিলিমর ভিতরে হারাই দিলায় নে। রমজান আলী, কথা তো বিরাট বড় কইলিছো। এই মুহূর্তে মতইমা যুদি নিশা করতে থাকতা, কই তুমার কল্লা গেল নে, কই গেল নে ঠেং, পাইলা নে কুনু লেং, বুঝছো? মতই এখন বালা, এর লাগি বালা ব্যবহার হুনরায়। মতই, তুই মনে কয় ভুলি গেছস, তুই একজন মেম্বারর লগে মাতরে। চকিদার দি ধরাইয়া নিয়া এমন বাদাম দিমু, আড্ডি গুড্ডি আর তুকাইয়া পাইতে নায়। এই রমজান আলী, মতইর ভোটে পাস করছস তুই, বুঝছস নি? মতইরে কে চিনছস না? মতই ডিজে মতই বে। হুন, একটা লইলা তুই, বিসমিল্লাহ। এই, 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 মতই, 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 মতই। Break, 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 break. কিতা বে? গাঞ্জার নিশা দেখি আমরার গাঁওর মেম্বার অকলে দি নিলে কি বিষয় কিতা? দেখো বা, অত সময় ধরি পাগলামি করে। আমার তো বেশি সমস্যা করে নি। আচ্ছা, হুন। সনন চার দোকান, বুঝছস নি? তরিকুল্লা দেখছি আইয়া ফুতলা লইয়া বার, তার পরে সিলিম শো। আচ্ছা। আমারে উঠিয়া কইছে, মতইরে পাইলে কইছে, বাদি আইতো সকাল যা। আচ্ছা। সকাল। রমজান আলী। আচ্ছা, যাওগি। যা, ও আমার জিগারি দোস্ত। আচ্ছা, আচ্ছা, যাওগি, যাওগি, যাওগি। আচ্ছা, আচ্ছা, যাওগি। না, ইয়া, বুঝলে। আচ্ছা, বুঝছি। দেখো, ভালো দেখো। ইয়াল্লা, ইয়াল্লা, ইজ্জত কইরা নি, ওগুলোকে মারতি, এগুলোকে ভারবারি মারতায়। ও ভাই, আও, তোমার লগে আমার জরুরি মাত আছে। বিষয় হইল কি, কতদিন ধরি দেখা যায় আমরার কুনু বাঘ উগ নাই, বিষয় কিতা? বাঘ? তুমরা তো গিয়ে বাঘ মাররায়, মাল মাররায়, আমারে দিরায় নি। মেম্বার, হুনো কার লগে মাতরায় বুঝরায় নি? সামনে বছর ইলেকশনো কিন্তু ডাইরেক্ট ফেল মারিয়া দিলাইমু, চিনো তো। আমরার লাগি, আমার লাগি কিন্তু ইবারকুর মেম্বার তুমি অইছো। কারণ কিতা জানো? আমি সব গাউত গিয়া আটছি, খাটছি, দেখে ভোট দেওয়ার না, অজ্ঞ দিছি আমারে ডরাই। আর অখন উঠিয়া তুমি লাম্বা গলায় মাতরায়, ইতা কিতা রে বো? এ বেটা, কত বললা নু তুমরার গেছে ফাটাই। হদিনউ তো মন্তাজ আলী বেটা তার বাগনি লইয়া তুমরার গেছে গেল। ওরে বা মেম্বার, যে বললাইন ফাটাইরায় তুমি, বুঝছো নি? এরে হুনো, ফকরা বললাইন ফাটাইরা 20 টেকা, 10 টেকা দে, বুঝছো নি? আর কেগুর কথা কইরা, মন্তাজ আলীর কথা আর দুনিয়াত মানুষ পাইছো না। ই ফকরার বাচ্চায় গিয়া চায় সিগনেচার আনিলতো, বিলাইরে এখানকে টেঙ্গে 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 ঘুরে, কিন্তু 1টা টেকা দে না, বুঝছো? তুমি তো সারা মালদারি বললাইন অকল ধরিয়া রাখিলছো, বুঝছো? আমরার হবা থাকি তুমি শেয়ার করবায়, আর নাইলে মেম্বার খবরদার, তুমারে রাইত কিন্তু কেসকো মারি দিবা মনে হয়, যে চিনো না তো। এই চুরর ঘরর চুর, কিতা কস? মন্তাজ আলীরে কইয়া দিছি টেকা 10,000 দিতো, অউ 10,000 খাইয়াই আমার লগে ভাব দেখাইরে নি। খানোকা রে ভাই, এক মাত মাতলায়, ফানিও হিজে না, বুঝছো নি, আগ্নিও হিজে না। এরে হুনো, খানোকা মাত মাতলে তুমি কিতা মনে করো, মন্তাজে 10,000 টেকার বেটা নি হে বেটা? 10 টেকাও কিমান পার না। কিতা মাতস কই? দিছে শিওর। আমি তো কইয়া দিলাম দেওয়া লাগি। মেম্বার রে বা, ওলা রাগ উঠে গিয়া। তুমার যদি বিশ্বাস নাই, আমার লগে চলো। আমার লগে চলো, আফজলর কাছে যাইবো, গিয়া দেখবায় তো। যাই, আয় আফজলর কাছে আয়। আও, খানোকা আনতু মাতরায়। আজ গেটির মাঝে শয়তান না, নাইলে হামাইতে দিল না। ও, ঠিক কইছো রে বাবা। আও, বেশি আও। চেয়ারম্যান সাব। ডাকাতি, ডাকাতি, ডাকাতি। মন্তাজ সাব, তুমার তো মতলব ভালা নায়। কুন সাহসে তুমি গেটর ভিতরে ঢুকলায়? ইয়া আল্লাহ রে বাবা, যে জুরে হাউক মারলে, বুঝছস নি? আর আটকাইতে পারতে নায়, মন্তাজ আলীয়ে পারমিশন লইয়াউ আইছইন জাগা। পারমিশন? কে গিয়া তুমারে পারমিশন দিছে? আমার পারমিশন ছাড়া ই গেটর ভিতরে কেউ ঢুকতো পারে না। এই চামচা, মুখ বন্ধ কর। চেয়ারম্যান সাবে নিজে কইছইন আমরারে বিকালে আইবার লাগি, দেখা করবার লাগি। ওই, ওই, আমারে পথো পাইয়া কইছইন আমি বাড়িত আওয়ার লাগি। হি আরো চামচায় আমারে অতদিন পথো পাইয়া রাস্তা বেড়া দিছে। চেয়ারম্যান সাবে তুমরারে কইছইন আইতায়, সময় দিবা। হ্যাঁ। কেনে? ইনো আসি কিতা অইলো? অউ যে আমরা হামাই গেছি না নি, অউ দুঃখে তাইন পাগল অই গেছইন। পাগল নায়, পাগল নায়। আশরাম, তুমরারে যে কইলা আইতায়, তাইন তো নিজেউ বাড়িত নাই। হ্যাঁ? অউ কিতা কস বেটা? চেয়ারম্যান সাব বাড়িত নাই নি? না বা, তাইন গেছইন গি আরেকখানো। বাবারে, হেতুকু তুমারে কইলাম পয়সা লইয়া আইতায়, আইলায় না। ও মামা, চেয়ারম্যান সাবে হাছাউ কিতা টেকা ছাড়া কুনু কাম করইন না নি? শেষ পর্যন্ত কিতা আমার চাকরিটা অইতো নায় বা মামা? কাইল কাগজ দিবার শেষ ডেট বা মামা। ও মাই, ও বেটা, আমার বাগনির রে বা একটা দস্তখতর লাগি না নি? কাইল লাস্ট ডেট কাগজ জমা দেওয়ার, ইয়া আল্লাহ। ও বাবা, তোর পাও খানো ধরলাম রে বা, আমার একটা ব্যবস্থা করি দে রে বা। আহা, বাবারে, আমি কিতা করমু? পয়সা লাগলে তো লাগাইতে অইবো। মামা, ইনো মাতিয়া লাভ অইতো নায়, আমার চাকরিটাও রইতো নায়। তুমার তো বুঝা অইয়া মনে থাকা লাগবো সারা জীবন। কত দৌড় দৌড়িলাম গো মাই, মনে হয় তারার দয়া অইতো নায়, বাদ দিলা গো মাই। বাবারে, আমরা গরিব অকলে চেয়ারম্যানরে ভোট দিয়া পাস করাইছি, আর অউ চেয়ারম্যানে পারইন নি আমরার হক মারিয়া খাইতা, হ্যাঁ? কান্দিস না গো মাই, কান্দিস না, আইয়ো, আইয়ো। হক মারিয়া খাইতা? এতটুকু বেশি টেকা লইয়া আইতা, আইছইন নি? কিতা রে? আফজল, কার মাত যেমন হুনলাম, কে আইছে? জি না চাচাজি, অউ একটু সময় লাগি গেট থাকি হরছিলাম, অউ কিন্তু কই হামাই গেছলা। আইলে তো কিতা অইলো, ইতারে বিদায় করলে কেনে? কুনতা দিছত না নি? 10-20 টেকা দিয়া বিদায় করিলিছি। ভালা করছত। আমি আরো মনো করছি মন্তাজ আলী আইলো না কিতা তার বাগনি লইয়া। মন্তাজ আলী কেনে আইতো তার বাগনি লইয়া, বুঝলাম না। না, অউ যে বারো আইছলাম, আমি তারে কইয়া আইছলাম বুলে, তোর বাগনি লইয়া বিকালে আমার বাড়িত যাইস। অনে বিয়াল গিয়া সন্ধ্যা অইয়া আইলো। আইলো না, বুঝলাম না কিতার লাগি আইলো না। চাচাজি, মনো কয় বড় ধরনর কুনু সমস্যা নাই, তারার সমাধান অইগেছে, এরলাগি আইছে না। অউ অইলে অইবো, অইলে দেখিয়া তো মনো অইলো বড় সমস্যার মাঝে আছে মনো কয়। সমস্যা আছিল তে আইলো না কেনে? অউ অইতো পারে, সমাধান অইলে তো ভালা। এক কাম করো, আমি আর বারইরাম না, আমারে থুড়া চা দেও। আমি বাঁচিয়া থাকতে গেইটর ভিতরে ঢুকিয়া চেয়ারম্যান বাড়ি ঢুকি যিতায়, সম্ভব না, সম্ভব না। তুমি তো আমারে বিশ্বাস করো না মিয়া। তুমি নির্বাচনো কার লাগি পাস করছো? আমার লাগি। আমার লাগি বিশ্বাস করলাম বে, কিন্তু তুমরা টেকা লইয়া ইয়া যুদি আরবার কও পাইছো না, পাইছো না, তে তুমরার পেট আমার ইউনিয়নে, সারা ইউনিয়নর সবতা দিলাইলে তো ভরতো না বে। আল্লাহ এর বিচার করবা। আরো চেয়ারম্যান অইবা। বাবা, মন্তাজ খান তো অনেকে ফিটছে। বাবা রে, কেউ ফিটছে না, বুঝছস নি? এদিন তোর সামনে চেয়ারম্যান সাবে কইলা না নি যে বাড়িত যাইও, সমস্যা নাই, আমি যে দরকার আছে, ই দরকার তুমার কুলাইয়া আইবা এনে। বাড়িত গেছি তানর রে বাবা, কত কষ্ট করি গেইট পার অইয়া হামাইছি ভিতরে খানো। আফজলে উঠিয়া কয় না নি, চেয়ারম্যান সাব বুলে বাড়িত নাই। আমি নিজর কানে হুনছি চেয়ারম্যান সাবে ঘরো মাতরা, আমারে টেক্কাইয়া আমরারে বার করিয়া দিলাইছে। এর বিচার আল্লায় একদিন করবা। অইছে বেল্লাতে আল্লার গেছে গেলায় কি? আল্লাহ ওলা বই রইছইন, বুঝছো নি? তুমার তো খালি বিচার করতা, বিচার করতা। এরে হুনো, তুমার তো নিজর দোষ আছে। তুমারে এতটুকু টিয়া কইলাম, আমারে কলে কলে টেকা 5000 দিলা। ওই দেখো মেম্বার আছে। ঠিক আছে। আমি কিতা নিয়া খাইলিমু নি? না, না। তোমার দস্তখত আমি কলে কলে লইয়া আনিয়া দিলাইলাম মানে। ও সোনার মাই, টেকাও দিতায় না। বেটার বাগনি যে লম্বা লম্বা মাতছে বা। আরে বা, গরিব মানুষ রে বা, অত টেকা দাও। 5000 কই পাইতাম আমরা? টেকা মাতিস না। তে বেল্লাতে চাকরি অইছে নি বেটি, লম্বা মাতিস না। আচ্ছা রে বা, আচ্ছা রে বা, ইলা মাতিও না রে বা, তোমরা বেশ, বেশ বাবরসি গতি। ওই যে রে বা, মন্তাজ চা বন্ধ করো, খাড়াও। কিতা গো বইন, কিতা অইছে কও চাই? মেম্বার সাব, চেয়ারম্যান সাবর অউ কাগজো একটা দস্তখত লাগে। কাইল সকাল 11টার ভিতরে জমা দিতে অইবো। জমা না দিলে আমার চাকরি অইতো নায়। আর আপনারা কইরা 5000 টেকা আমি দিতাম। 5000 টেকা আমরা কই পাইতাম, গরিব মানুষ? আমি তো মন্তাজ চারে কইছি টেকা 10,000 দিতা। মনাইয়ে যখন কইছে টেকা 5000 দিতা, তে দিলাইলায় না কেনে? ই কিতা কও বা মেম্বার বেটা, তুমারে তো অত বালা জানতাম, তুমিও দেখা যায় তারার লগর, অউ তিন দরজার লগর কিতা নয়টা তালার লগর তুমিও একজন না কিতা? ও বেটা, মনো নাই নি বেটা, গৌছ আলী ভাইর উঠানো যে তুমার মিটিং বইছিল নির্বাচনর, তুমার মিটিং বইতে দিছিল না, অথচ আমি কইছি, "ই ফুয়া গ্রামর বালা, ই ফুয়ারে পাশ করাইতে অইবো।" অতা মাতো সাথ দিছি বেটা, আইজ এক বিপদো পড়ছি, হকলে কি আমারে লাত্তি মাররা। হুনরায় নি, হালা হালাইন তোর মাত হুনবায়, তুমি ভোট একটা দিলায়, বামবাসি ডাকাইয়া অখন তো কইরাক তুমারে তাইন মেম্বার বানাইছুন। ও বা। হুনো, আমি মাতরাম রে বা, আমি মাতরাম, তুমি মাতলে বিপদো পড়ি যাবে, আচ্ছা। মেম্বার তো। ও বা, তুমার কথা ঠিক আছে, তুমি উঠিয়া কইছো না নি যে মেম্বার কিতা অউ দরজা নি, ঠিক আছে, তাইন এক দরজা, আমি এক দরজা, আফজল এক দরজা, তিন দরজা। আর যে চেয়ারম্যান কটাই মিয়া বেটা তো এমনে কলা গাছ, আমরা যেখান কই অখান। কিতা মেম্বার? ঠিক। অখনো সময় আছে, পাঞ্জাবির জেবো খুলা আছে। ফুরুত্তি হারাই দিলাও, সন্ধ্যার ভিতরে সিগনেচার আইনাও দিলাইমু। অই যাইবো, অই যাইবো। চাকরি সকালকুর ভিতরে অইবা, চাকরি অইবা, তার বাপ অইবা, তার মা অইবা, হাবি গুষ্টি অইবা। মেম্বার কিতা কও? ঠিক, ঠিক। হাছা নি, ও অত দিনে চিনলাম 3 নম্বর দরজাটা কিগু? ও মামা। কিতা? সুযোগ যখন পাইছি, তে ছাড়তাম কেনে? এক দরজা তো বাড়িত আছে না নি, আর অউ দুইটা। ধরিলাও তুমি। জানে আর জানে না, কিবা শহীদ অই যাই, মাতিস না। ধরো, ধরো। কিতা রে বউ, হ্যাঁ, মন্তাজি, বাগনির লগে কিতা কানাকানি করো? চাইরায় কমাইলতা টেকা, এক চাইর আনা 5000 টেকা থাকি কম অইতো নায়। ইনো ডাইরেক্ট মেম্বারও আছে। ইনো মেম্বারও আছইন, তুমি ডাইরেক্ট 5000 টেকা দিবা মেম্বার সাক্ষী, আমি সন্ধ্যার ভিতরে সিগনেচার লইয়া আইমু। এর আগ পর্যন্ত কুনু জাত হইচই করতা পারতায় না। হাছা নি? অয় বা। টেকা 5000 দেওয়া লাগবো। অয়। জানে আর জানে না, আচ্ছা যাও দেখি যে। দেখো টেকা 5000 আছে নি, ঘটনা অইছে। ঘটনা অইছে। তুমার কান্দে আইজ ছাড়াছাড়ি নাই, দরকার অয় মন্তাজ আলী কন্ট্রোল করি। আরো বা মন্তাজ চা, কিতা লাগাইলায়? আমরা তো যাইরাম বা। তাড়াতাড়ি নাই। ইজ্জত আছে রে বা, আমরা মেম্বার। যাওয়াই দিতে রে। 2 নম্বরই বারো। ওই, কুনু ইজ্জত। দেখতে পাচ্ছিস না গো, বেলং ফুড়ি। আয়, ডাক। দেবো, সাইড দেবো। চেয়ারম্যান সাব, চেয়ারম্যান সাব। কাকু। ও ভাই, ওকে বাড়ি। হ্যাঁ? তোমরা আবার ওই তো। কিতা রে মন্তাজ, কিতা অইছে? মনাই, মেম্বার, তোমরার ই অবস্থা কেনে রে? চাচি গো, সাধারণ জনগণে আমরার উপরে হামলা করছইন। ও চাচাজি, আমরারে বাঁচাও রে বা। চুপ গুলাম বাইচ্চা, মুখ বন্ধ কর, আর জবান বার করবে না। হ্যাঁ, মন্তাজ আলী, কিতা অইছে আমারে কইবা তো। চেয়ারম্যান সাব, আইজ আতে নাতে অতারে তুমার সামনে ধরিয়া আনছি, কত বড় বিশ্বাসঘাতক। আপনে চেয়ারম্যান অইয়া যারার উপরে দায়িত্ব দিছইন, তারা তো আপনার সুনাম নষ্ট করের। কেনে তারার উপরে দায়িত্ব দিছইন? মানুষর অসুবিধা সুবিধা লইয়া, আপনার গেছে আওয়া লইয়া, তারা কিতা করছে আপনে জানইন নি? সাধারণ মানুষরে আপনার কান্দাত ভিড়তে দিছে না তারা টেকার লাগিয়া। আর অউ সাধারণ মানুষে যাইবার সময় আপনারে গাইল্লাইয়া গাইল্লাইয়া গেছে। ইতা কিতা কও? ও মেম্বার, ও মনাই, আফজল, কিতা রে? ইয়ে মানে, চেয়ারম্যান সাব। কিতা গো? কইছলাম নি, অত বিশ্বাস করি তারে বালা নায়। কিতা রে মনাই? মেম্বার কিবা আমার আপন ঘরর মানুষ নায়? তুমরা দুইগু তো আমার আপন আছলায়, তুমরা কিলা আমারে ঠকাইলে? চাচাজি, ইয়ে মানে আসলে তারার মুখ আছে নি কুনতা কওয়ার? অউ ফুড়িগুতার চাকরির লাগি একটা দস্তখত লাগে, দিনর পর দিন অউ গেটি থাকি ফিরিয়া গেছি, তারা পয়সা ছাড়া আপনার কান্দাত ভিড়তে দিছে না। আমি গরিব, কই থাকি অতটা টেকা দিতাম? শেষ পর্যন্ত আমার ভাগ্নিগুতার চাকরি আর অইলো না, চেয়ারম্যান সাব। আমরা নায় চাচাজি, কত মানুষ ইলা দুঃখ পাইয়া আপনার দুয়ার থাকি কান্দি কান্দি গেছে, তারার চউখর পানিয়ে আপনার উঠান ভিজছে। থামো গো মাই, তুমি আর কুনতা কইও না, লজ্জায় আমার মাথা নিচা অইগেছে। হে, 24টা ঘন্টা আমি জনগণর চিন্তা করি, আর এই জনগণর কাছে তুমরা আমার নিজর মানুষ অইয়া আমারে দুশমন বানাইলে। চাচাজি, আমরার ভুল অইগেছে রে বা। কিতা ভুল অইতো বেটা? ভুল তো আমার অইছে, তুমরার মতো গুলাম গর্দিশা অকলরে বিশ্বাস করিয়া। আইজ থাকি তুমরার মতো গুলাম গর্দিশা অকলর আমার গেছে কুনু জাগা নাই। চাচাজি, মাফ করি দিলাও রে বা। চাচাজি রে বা, আমরা ভুল করছি, আল্লার ওয়াস্তে আমরারে মাফ করি দিলাও। অতদিন তুমার কান্দাত আছলাম চাচা রে বা, আর জীবন জিন্দেগি ইতা করতাম না, তুমার কান্দাত আমরারে রাখো। চেয়ারম্যান সাব, আমারেও মাফ করি দিলাউক্কা, আমি ক্ষমতা পাইয়া ভুল পথে গেছলাম। হে বেটা মেম্বার, আমি কিবা চেয়ারম্যান অইয়া আমি তুমরারে মাফ করিলাইলাম, কিন্তু ইলা তো সমাজো আরো ঘটের বেটা। আপনারারে কইরাম, Chairman member অইলো গি জনগণর সেবক। অইন্যর কারণে ভুল বুঝি আমরা থাকি দূরই যাইবা না। আর আপনারা চেয়ারম্যান মেম্বার যেরা আছইন, ইতা গুলাম গর্দিশা অকলরে দূরই রাখবা।